응? 예쁜 한복 입어보자 이거 돌 때 입은 건데 한번 입어볼까? 오 잘하네 잼잼! 와 잼잼이 키 많이 컸구나 아 큰일 났네 한복을 다시 사야겠다 그치? 우리 잼잼이 한복 좀 볼까? 우와 이거 봐 잼잼아 아기 한복 세일한다 이제 들어가자 어 선생님? 어 안녕하세요 안녕하세요 추석 때 입히려고 한복 보러 왔거든요 예쁜 거 한번 입혀보세요 아 그럴까요? 뭐가 제일 예뻐? 봐봐 쪼어 봐봐 쪼어 봐보세요 어른스러운 걸 좋아하네 들고 들고 저기로 가보세요 이모한테 가세요 흐흐흐흐,"핡,"핫,"핳,"하",핳,"희,"하,"하 Katn 잼잼 씨 environ 너무 이뻐 진 째 왜이렇게 이뻐? 너무 이뻐 너무 예쁘다 그런데Rec你就 입으니까 또 다르다고 예쁘다 흐흐흐흐흐흐흐흐흐흐흐 아우, 예뻐. 우와. 머리띠 뭐야. 너무 귀여워. 너무 귀여워. 잼잼. 와, 너무 귀엽다. 무지개. 무지개? 맞아요. 잼잼이는 뭐가 제일 마음에 들어요? 이게 더 좋지 않아? 이거. 아, 이번엔 또 이거야? 응.